来台湾看世界，来看欧洲，疫情是愈传愈开。欧洲联盟下一道将来毋捌有的决策，就是要甲欧盟境外的边界关起来30天，禁止非必要的旅游。安尼甲欧盟国家总锁起来，袂互人去，就是希望会当控制疫情。欧盟领导人视讯会议了后，17同意关闭欧盟境外边界30天，避免病毒扩散。 We agreed to reinforce our external borders by applying a coordinated temporary restriction of non-essential travel to the EU for a period of 30 days, based on the approach proposed by the Commission. 这项前所未有的政策表示，所有非欧盟国家的旅客都免去入境欧盟，不过要求居民甲医护人员有例外，另外货物运送嘛维持正常。The enemy is a virus. And now we have to do our utmost to protect our people and to protect our economies. 德国总理梅克尔17嘛表示，欧盟成员国领袖同意实施对外入境禁令30天。东港蒙特内哥罗嘛宣布，境内头一批确诊2名女性患者分别去过西班牙甲美国，这表示欧洲全境失守。即马就看封锁欧盟边境是毋是会当控制疫情扩大。